హాయ్ హలో నమస్తే అస్సలాము అలైకుం. నేను మీ షారుక్ నేచర్ లవర్ ఎంపీఎల్. దిస్ ఈజ్ మై యూట్యూబ్ ఛానల్. వెల్కమ్ టు మై ఛానల్. ఈరోజు మీ అందరికీ ఒక అద్భుతమైన ప్రదేశాన్ని చూపించబోతున్నాను. చూస్తున్నారు కదా వీడియోలో, ఇలాగా భూతల స్వర్గంలాగా ఉంది ఇది ప్లేసు. ఈ ప్లేస్ ఎక్కడంటే మనం మదనపల్లి టు తిరుపతి రూట్లో ఉంది. ఆల్మోస్ట్ దగ్గర తిరుపతి అనుకోండి. ఇది మనం మదనపల్లి నుంచి ట్రావెల్ చేసేటప్పుడు మధ్యలో ప్లేసు ఎక్సలెంట్ ఉంది. అసలు పైనుంచి మేఘాలు దిగి వచ్చి మనకు నేల మీద ఉంటే ఎలా ఉంటుందో అలా అద్భుతంగా ఉంది చూడడానికి. చూడండి ఎంత చక్కగా ఉందో, చాలా హ్యాపీ అయిపోతుంది మనకి ఈ రూట్లో వెళ్ళామంటే. ఇప్పుడుండే క్లైమేట్కి, వెదర్కి, ఇప్పుడున్న మనకి మదనపల్లిలో కానీ చుట్టుపక్కల కానీ చాలా కూల్గా లైట్గా వర్షం పడుతూ, చూడండి ఇలా మేఘాలు మనకు కిందకు వచ్చేసి కొండల మీద కానివ్వండి, చుట్టుపక్కల ఎంత అద్భుతంగా ఉన్నాయంటే రోడ్స్ అవన్నీ మనస్సు పులకరించిపోతుంది అనమాట. అలా ఉంటుంది ఈ రోడ్డు. ట్రావెల్ చేస్తూ ఉంటే నాకైతే చాలా అద్భుతానికి లోనయ్యాను నేను. చూడండి అసలు బా ఎక్సలెంట్. మనం ఎక్కడో హిమాలయ పర్వతాల్లో ఉన్నట్లు, ఊటీలో ఉన్నట్లు ఉంటుంది. చూడండి ఫ్రెండ్స్ ఎలా అద్భుతంగా ఉందో చూడడానికి. కను రెప్ప వేయకుండా చూడొచ్చు, అలా ఉంటుంది. చూడండి ఎక్సలెంట్ ఉంది. వెదర్ వచ్చి కూల్గా ఉంది, లైట్గా వర్షం పడుతుంది, మేఘాలు ఇలా కిందకు ఉన్నాయి, చుట్టూ గ్రీనరీ. నేచర్ లవర్స్కి అయితే ఇది కన్నుల పండగ అని చెప్పాలా. మన పెద్దలు చెప్తారు కదా భూతల స్వర్గం అని, అలా ఉంది అన్నమాట. చూడ్డానికే ఎక్సలెంట్ ఉంటుంది. ఇంకా మనం ఇది ట్రావెల్ చేస్తూ తీసాం కాబట్టి అలా ఉంది. అదే పనిగా మనము దిగి ఇలాంటి ప్లేస్కి వెళ్ళి కనుక షూట్ చేస్తే ఎక్సలెంట్ ఉంటుంది. ఇప్పుడు ఆల్మోస్ట్ మన మదనపల్లి, పీలేరు, పుంగనూరు ఆల్మోస్ట్ క్లైమేట్ అంతా ఇలాగే ఉంది, వెదర్ అంతా ఇలాగే ఉంది. కొద్దిగా చూడండి ఎంత బాగుందో. రైన్ పడుతూ, ఎక్కువ రైన్స్ లేకుండా లైట్గా మనకు తుంపర్లాగా పడుతూ, గ్రీనరీగా తడిగా చాలా అద్భుతంగా ఉంటుంది. ఇలాంటి క్లైమేట్ అంటే ఇష్టపడని వాళ్ళు ఉండరు. ఇలాంటి క్లైమేట్స్లో మనం హ్యాపీగా జర్నీ చేస్తూ ఉంటే సూపర్ ఉంటుంది. ఇది చూడండి తిరుపతి ఎంట్రన్స్ అనుకుంటా ఇది. చూడండి లైట్గా రైన్ పడుతుంది. ఇలాంటి సీజన్లో, ఇలాంటి టైమింగ్లో మనము ట్రావెల్ చేస్తూ ఉంటే సూపర్ ఉంటుంది. ఇలాంటి క్లైమేట్స్ అయితే నాకు బాగా ఇష్టము. చూడండి టూరిస్టులతో, ఇది చూడండి మన తిరుమల కొండ. అది ఇది మనము ప్రోగ్రామ్కి వచ్చాము. ఇక్కడ చూడండి మనం ఎక్కడికైతే వచ్చామో అక్కడే ఇలా ఉంది ప్లేస్. చాలా అద్భుతంగా ఉంది. కొండకి కిందలోనే ఉంది మనకి ఫంక్షను. నాకు ఇక్కడ వచ్చినప్పుడు చాలా హ్యాపీ అయిపోయింది. దానివల్ల ఈ వీడియో తీసి పెడుతున్నాను. సూపర్ ఉంది లొకేషన్. చూడండి ఎంత బాగుందో. మనము కావాలని ఎక్కడికన్నా వెళ్ళి చూడాలంటే ఇలాంటివంతా కనిపించవు. మనం యాక్సిడెంటల్గా వెళ్తేనే ఇలాంటివి అద్భుతాలు కనిపిస్తూ ఉంటాయి. చూడండి ఈ వెదర్కి, క్లైమేట్కి, ఆ సీనరీ ఎంత బాగుందో. చూశారు కదా ఫ్రెండ్స్. ఇలాంటి వీడియోలు ఇంకా చాలా పెడుతూ ఉంటాను నా ఛానల్లో. దయచేసి లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. ఓకేనా? థ్యాంక్ యూ సో మచ్. లవ్ యూ ఆల్. బాయ్. ఇలాంటి ఎంటర్టైనింగ్ ధమాకాలు ఇంకా చూడాలనుకుంటే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు